హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నా పేరు సరిత. ఈరోజు మన వీడియోలో గుమ్మడికాయ కూర ఏ విధంగా తయారు చేయాలో చూద్దామండి. ఇప్పుడు మంచి సీజన్ కదా, దసరాలో చాలా బాగా వస్తాయి ఇవన్నీ. ఈ కూర కూడా చాలా తీయగా కారంగా చాలా బాగుంటుంది. ఇది చేసుకోవడం కూడా చాలా ఈజీ ప్రాసెస్ అండి, త్వరగానే అయిపోతుంది. ఎక్కువ ఇంగ్రీడియంట్స్ ఉండవు, నార్మల్గా ఇంట్లో ఉండే వాటితోటి చేసేసుకోవడమే, ఎక్కువ మసాలా కూడా ఉండదన్నమాట. ఇప్పుడైతే వీడియో స్టార్ట్ చేసేద్దాము. వీటికి కావాల్సినవి ఏంటి అంటే గుమ్మడికాయలు ఈ విధంగా కట్ చేసి పెట్టుకోవాలి. మరీ చిన్నగా కట్ చేసుకుంటే మీకు గుజ్జులాగా అయిపోతుంది, ముక్కలుగా ఉంటేనే బాగుంటుంది. ఇంకా 2 ఉల్లిపాయలు, 1 టొమాటో, కొద్దిగా పచ్చిమిరపకాయలు, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్, పోపు దినుసులు. వీటికి కావాల్సినవి వచ్చేసి అవండి. ఇప్పుడైతే ఒక ప్యాన్ పెట్టేసుకొని ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయ్యాక మనం ఏమైతే వేసుకుంటామో పోపు దినుసులు అంటే మినపప్పు, జీలకర్ర, ఆవాలు, కొద్దిగా ఎండుమిరపకాయలు, ఇవన్నీ కూడా 2 టేబుల్ స్పూన్స్ వేసానండి. ఇలా ఎండుమిరపకాయలు కూడా వేసేసుకుని కొద్దిగా వేయించాలి. ఇంగువ తినేవాళ్ళు ఇంగువ కూడా వేసుకోవచ్చు. ఈ విధంగా ఒకసారి దోరగా వేయించిన తర్వాత ఇందులో మనం ఆల్రెడీ తరిగి పెట్టుకున్న ఉల్లిపాయలన్నీ కూడా, మీరు ఉల్లిపాయలు ఇక్కడ చిన్న ముక్కలుగా కూడా వేసుకోవచ్చు, గ్రేవీ లాగా వస్తుంది. ఉల్లిపాయ తగిలేటట్టుగా తినాలి అనుకునే వాళ్ళు ఇలా పొడుగ్గా తరుక్కోవచ్చు అనమాట. ఇలా ఉల్లిపాయలు, టమాటాలు, పచ్చిమిరపకాయలు అన్నీ కూడా వేసేసి ఒకసారి కలిపేసుకోవాలండి. కొద్దిగా కలిపేసుకున్న తర్వాత ఇందులో అల్లం వెల్లుల్లి పేస్ట్ నేను అప్పటికప్పుడు దంచి వేస్తాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసేసి ఒకసారి కలుపుకోవాలి. ఇలా పచ్చివాసన పోయే వరకు మనం కలుపుకోవాలండి. ఇలా కలుపుకున్న తర్వాత 1 నిమిషం పాటు మూత పెట్టేసుకోవాలి. అవన్నీ కూడా కొద్దిగా దగ్గరికి వస్తుంది అనమాట, అంటే బాయిలింగ్ అనేది స్టార్ట్ అవుతుంది. మనకి ఎక్కువగా ఉల్లిపాయలు అనేది ఉడకక్కర్లేదు, ఎందుకంటే గుమ్మడికాయలు వేసేటప్పుడు బాగా ఉడికిపోతుంది. అందులో కూడా వాటర్ రిలీజ్ అవుతుంది కదా, చక్కగా ఉడికిపోతాయి. ఇలా కాస్త ఉడికితే సరిపోతుంది. ఇప్పుడు ఇందులో నేను కొద్దిగా కరివేపాకు వేస్తున్నాను. కరివేపాకు మీరు పోపులో కూడా వేసుకోవచ్చు, ఇక్కడ వేస్తే ఫ్లేవర్ అనేది బాగా దిగుతుందని నేను మధ్యలో వేస్తున్నాను. ఇలా కరివేపాకు కూడా వేసిన తర్వాత మనం తరిగి పెట్టుకున్న గుమ్మడికాయలన్నీ, ఇక్కడ గుమ్మడికాయలు అనేది కొంతమంది చెక్కు తీసేస్తారండి, కొంతమంది తీయకుండా కూడా వేసుకోవచ్చు. మీరు ఇష్టం లేని వాళ్ళు పీల్ చేసుకుని కూడా వేసేసుకోవచ్చు. ఇక్కడ నేనైతే చెక్కుతోటే వేసేస్తున్నాను. ఇలా కూడా తినచ్చు, సరిగ్గా కడిగేసుకుని వేసుకుంటే సరిపోతుంది. ఇందులో సరిపడా ఉప్పు అంటే ఒక 1 టేబుల్ స్పూన్ ఉప్పు వేసాను, 1 టీ స్పూన్ పసుపు, ఇవన్నీ కూడా ఒకసారి కలిపేసుకోవాలి. ఒకసారి కలిపేసుకున్న తర్వాత మనం మూత పెట్టేసుకుని ఒక 5 మినిట్స్ పాటు సిమ్లోనే మనం ఉడికించుకోవాలండి. గుమ్మడికాయ అనేది త్వరగానే ఉడికిపోతుంది, అలాగే ఎక్కువ వాటర్ వస్తుంది. మధ్యలో కలిపేటప్పుడల్లా ఒకసారి మూత తీసి మళ్ళీ ఒకసారి కలిపేసుకుని మళ్ళీ మూత పెట్టుకోవాలి. ఇప్పుడు కొద్దిగా ముక్కలు అనేవి కొద్దిగా మెత్తపడుతూ ఉండగా అందులో 1 టేబుల్ స్పూన్ కారం కూడా వేసేసుకోవాలి. ఇక్కడ నుంచి ఇంకా మనం ఏమీ కలపాల్సిన పని లేదండి, అంటే ఇంకా యాడ్ చేయాల్సినవి ఏమీ లేవు. ఒకసారి కలిపేసి మళ్ళీ మూత పెట్టడమే. ఇలా మూత పెట్టేసి మళ్ళీ మధ్యలో ఒకసారి చూస్తూ ఉండాలి, ఇందులో నుంచి వాటర్ వస్తూ ఉంటుంది. ఇలా పొడిగా కావాలి అనుకున్న వాళ్ళు వాటర్ యాడ్ చేయక్కర్లేదు. ఇంకొంచెం పేస్ట్ ఇదేంటి జ్యూసీగా కావాలి అనుకునే వాళ్ళు కొద్దిగా వాటర్ యాడ్ చేసుకోండి. చాలా గ్రేవీనెస్ కావాలి అనుకున్న వాళ్ళు మాత్రం ఇంకా వాటర్ కొద్దిగా యాడ్ చేసేసుకొని సిమ్లోనే మనం ఉడికించుకోవాలండి. ఇది చూసారా, ఈ విధంగా వచ్చేస్తుంది అనమాట. ఇంకా లాస్ట్ ఇంకొకసారి మూత పెట్టేసుకుంటే మనకి అయిపోతుంది. ఇందులో ప్రాసెస్లో ఏమీ ఉండదండి, మాటికి మధ్యలో ఒకసారి కలుపుతూ ఉండాలి. ఎందుకంటే ముక్కలు అనేది మరీ మెత్తపడిపోతే గుజ్జులాగా అయిపోతుంది కదా, ముక్కలు మనకి తగులుతూ ఉంటేనే బాగుంటుందన్నమాట ఈ కూరలో. అందుకని నేను ఈ విధంగా మధ్యలో కలుపుతూ తీస్తూ ఉన్నాను. ఇప్పుడు ఫైనల్గా అయితే మనకి అయిపోయిందండి. చెప్పాను కదా, జ్యూసీగా ఇంకా మెత్తగా కావాలనుకున్న వాళ్ళు ఇంకొక 5 నిమిషాలు వాటర్ వేసే పెట్టచ్చు. ఫైనల్గా కొత్తిమీరతో కూడా గార్నిష్ చేసేసుకుని ఒకసారి కలిపేసుకున్నారు అంటే మీకు తీయగా కారంగా ఉండే గుమ్మడికాయ కూర అయితే రెడీ అయిపోయింది. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకోవడమేనండి. చూసారా ఎంత సాఫ్ట్గా వచ్చేసిందో. గుమ్మడికాయ చాలా త్వరగా ఉడికిపోతుందండి, చాలా తీయగా ఉంటుంది. వీటికి కాంబినేషన్ రైస్లో మామూలుగా తింటారు, పెరుగన్నంలో నంచుకుని తిన్నా కూడా చాలా బాగుంటుంది. ఫస్ట్ టైం ఎవరైనా ఈ కూర తినే వాళ్ళైతే కనుక అసలు టేస్ట్ వదలరండి, అంత బాగుంటుంది. ఈ కూరలో కొద్దిగా బెల్లం కూడా యాడ్ చేసుకోవచ్చు, ఇంకొంచెం స్వీట్నెస్ కోసం అనమాట. చూసారు కదా ఈ వీడియో. మీ అందరికీ కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని ఫస్ట్ టైం కనుక చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ సెలెక్ట్ చేశారంటే నా నెక్స్ట్ వీడియో నేను అప్లోడ్ చేసిన వెంటనే మీ మొబైల్ నోటిఫికేషన్లోకి ఇమీడియట్గా వచ్చేస్తుందండి. థ్యాంక్ యూ వెరీ మచ్ అండ్ కీప్ వాచింగ్. బాయ్ బాయ్.